นวลยอดคำปันนี่มีลูกเป๋นพระสงฆ์องค์สังฆเจ้า เป๋นมหาเปรียญธรรมห้าหกประโยคเหมือนกั๋น อยู่ตี้เจียงใหม่ แล้วเปิ้นก็เป๋นมะเร็งเสียชีวิตไปแล้ว เป๋นครูบาอาจ๋ารย์สอนลูกพระลูกเณร จบปริญญานะ ศรัทธา สอนลูกพระลูกเณร เมื่อเปิ้นเสียชีวิตไป เมื่อเปิ้นมรณภาพไป โยมแม่ก็เก็บเข้าของตี้เป๋นของใจ๊ของเปิ้นไว้เนาะ มีคอมพิวเตอร์ มีปรินเตอร์ มีอะหยังหลายอย่าง เปิ้นเก็บไว้เมินแล้วนะ แต่เจ๊านี่เปิ้นก็บอกว่า อี่แม่จะเอาถวายตุ๊ลูก เอาไปก๋านรีไซเคิลเน่อ อันใดดีก็เอาไปรีไซเคิล ใจ๊อันใดบ่ดีก็รีไซเคิลขายว่า ก็ได้จากบ้านโยมแม่หลายอย่าง โอ้ ก้าวิทยุเป๋นหกเจ็ดเครื่อง ถามว่า โอ้ วิทยุหยังมานักแต๊ว่า อี่แม่ก็ฟังตลอด ลุก็ซื้อใหม่ ลุก็ซื้อใหม่ ว่าอั้นนะ ก็จะต้องเอาไปรีไซเคิลเหมือนกั๋น เอาไปรีไซเคิล ส่วนใดตี้เอาไปขายได้ ก็จะได้เอาไปขายเป๋น เรียกว่าขยะบุญนะ ขยะบุญ โครงก๋านขยะ อาตมาภาพได้ปรึกษา ได้อู้จ๋ากับศรัทธาญาติโยมไปเมื่อวันก่อน ก็ได้ฮับจากโยมแม่มาส่วนนึ่ง จากนั้นก็ได้มาแวะตี้บ้านปางน้ำพุเนาะ ซึ่งก็มีโยมตี้เกยได้อุปถัมภ์ครูบาอาจ๋ารย์ตี้เปิ้นมาทำกิจกรรมตี้ดอยม่อนพระศรีสองเมือง ดอยนางแก้วนั้น ต๋อนตี้สร้างพระธาตุเจดีย์ สร้างศาลาตี้ดอยนางแก้ว โยมแม่นี่เปิ้นจะมาทุกเจ๊าตี้มีครูบาอาจ๋ารย์เปิ้นมาจ๋ำวัดปฏิบัติหน้าตี้อยู่ แล้วก็เอาข้าวต้มมา ก็เลยก๋ายเป๋นสนิทสนมกั๋นกับโยมแม่และครอบครัว ก็ได้แวะหาแต่เจ๊านี้ แวะเยี่ยมหลานน้อยน้องน้ำมนต์ตวย โยมแม่เปิ้นก็ได้ถวายปัจจัยร่วมบุญโครงก๋านก้าน้ำก้าไฟของสถานีวิทยุวัดบรรพตสถิต แล้วก็ถวายส่วนตั๋ว ถวายร่วมบุญหล่อเตียน พร้อมกับแม่คำ ใจปิน คุณแม่ยายคำ ใจปิน ก็ถวายปัจจัยก้าเดินทาง 100 ก็หล่อเตียน 100 ก้าน้ำก้าไฟตวย ก็ต้องขอขอบคุณกับศรัทธาญาติโยมตี้ได้กล่าวนามไป ตี้ได้ฮับก๋านต้อนฮับขับสู้ดูแล โยมแม่ชื่นใจ ไพวัน แต่เจ๊าก็ถวายเพลแหมนะ เสร็จจากนั้นอาตมาก็มาเถิงตี้ดอยนางแก้วนี้นะ มาจ้วยเตรียมงาน ก็บ่ได้เตรียมนัก เพราะว่าเปิ้นมีก๋ำลังของเครือข่ายลุ่มน้ำเนาะ หมู่บ้านต่างๆ ตี้เป๋นกรรมการเครือข่ายน้ำ มาจ้วยกั๋นจัดเต็นท์ โต๊ะเก้าอี้ จัดสถานที่พิธีต่างๆ ประดับประดาตกแต่งดอกไม้นะ โดยก๋านนำของตุ๊ลุงพระครูชลธาภิทักษ์ เวลา 3 โมง โอ้ ก็ผ่อแล้ว อยู่ตังลุ่มนี่จัดรายก๋านบ่ได้ วันนี้เป๋นพฤหัสนะ บ่าย 3 โมงเถิง 5 โมงเย็น อาตมาต้องจัดรายก๋าน ก็ขึ้นไปจัดตี้บนม่อนพระศรีสองเมืองนะ ตี้บริเวณหน้าพระธาตุศรีสองเมือง จัดรายก๋าน 2 ชั่วโมง ลงมาตี้ลุ่มนี่ ส่งท่าก็จับเวลาพอดี จับเวลาพอดีได้จัดรายก๋านต่อในช่วงเวลานี้เนาะ ศรัทธาญาติโยมตังหลายเนาะ ก็ต้องขอขอบคุณทุกคนแฟนรายก๋านตี้ติดต๋ามรายก๋าน บ่ว่าอาตมาจะอยู่ตี้ไหน จะบ่หยุดจัดรายก๋านเนาะ จะหาโอกาส จะหาวิธีจัดรายก๋านหื้อได้ อย่างวันนี้ก็จัดรายก๋านตังไลฟ์สดนะ หื้อลูกบ่าว น้องนัท สถาพร สุตาคำ เกาะสัญญาณจากไลฟ์สดของอาตมาเข้าไปในเครื่องส่งตี้วัดบรรพตสถิต ตังครูบาอาจ๋ารย์ ต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์ก็เกาะจากไลฟ์สดออกหื้อปี้น้องตังเจียงใหม่ได้ฮับฟังอยู่ในขณะนี้ ตึงสองคลื่น ตึงสองสถานีได้ฮับฟังร่วมกั๋น ศรัทธาญาติโยมนะ เนื่องจากว่ามาร่วมกิจกรรมนะ เกี่ยวกับก๋านอนุรักษ์ฮักษาธรรมชาติสิ่งแวดล้อม ในโครงก๋านนี้ ก๋านบวชป่าก็ดี ก๋านสืบจะต๋าป่าก็ดี สืบจะต๋าแม่น้ำก็ดี เป๋นประเพณีคนเฮาถ้าเปิ้นเจ็บเป๋นเย็นอุ่น คนทั่วๆ ไป เจ็บเป๋นเย็นอุ่น เกิดอะหยังมงคลเกิดขึ้นกับครอบครัว กับจอง กับบ้าน โรคภัยไข้เจ็บอย่างต่างๆ เกิดขึ้น เปิ้นก็จะมีก๋านสะเดาะเคราะห์นะ สะเดาะเคราะห์ต่อจะต๋า สืบจะต๋า ทำพิธีกรรมแบบนี้ ก็เป๋นตี้ฮู้กั๋น คนเหนือคนล้านนานี่ จะมีพิธีก๋านสืบจะต๋าในโอกาสตี้เป๋นมงคลต่างๆ อย่างเช่นวันเกิด วันเกิดของเฮาเนาะ วันเกิดของคนตี้เปิ้นมีอายุครบตะอั้นตะอี้ เปิ้นก็จะมีก๋านสืบจะต๋า เจริญปอนเจเจ ครับ ภาษาครับ ครับผม คลื่นสีขาวตวยเด้อครับ ก็สัญญาณคลื่นสีขาวตวย วันลืมคลื่นสีขาวตวย อ๋อ วันนี้เข้ามาคลื่นสีขาวตวยเนาะ น้องเจเกาะหื้อแล้ว ครับ ครับ สาธุเน้อ ขอบคุณเจเจเน้อ ครับ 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 เออ ได้บอกวัดฝายหินกับบอกตังลำปางเนาะ ก็ปกติแล้วถ้าคลื่นสีขาวครูบาอาจ๋ารย์รูปอื่น เปิ้นสละเวลาหื้อ หรือว่าเปิ้นบ่ได้จัดรายก๋านนี้ติดภาระธุระ ก็จะเกาะสัญญาณไปกั๋นมาแบบนี้เนาะ ศรัทธา ขอบคุณผู้มีส่วนเกี่ยวข้อง น้องเจเจ ช่างเทคนิคของคลื่นสีขาว ตี้อยู่ตี้วัดปากตางเจริญ ศูนย์อำนวยก๋านนะ สำนักงานใหญ่ของคลื่นสีขาว โดยก๋านนำของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว ก็ได้เกาะสัญญาณไปตวย ฉะนั้นปี้น้องตางเวียงป่าเป้าก็ได้ยินชัดเจน ปี้น้องตางดอยสะเก็ด สันทราย สันกำแปงเนาะ ปี้น้องแม่ออนนี่ก็คงจะได้ยินกั๋นชัดเจน ตลอดเถิงเวียงป่าเป้า แม่ขะจาน ปี้น้องแม่สวยนี่ก็ได้ยินกั๋นหมด วันพรุ่งนี้นะ ตี้ ณ สถานตี้แห่งนี้ ดอยนางแก้วตี้นี่นะ หน้าศาลแม่นางแก้วนะ แล้วก็ลานกิจกรรมตี้นี่จะมีพิธีก๋าน พิธีบวงสรวงขุนน้ำเนาะ ขุนน้ำตึงสองสาม แล้วก็ โอ้ ยายพรยังโทรมาหยัง ยังได้ ยายพรนะ เปิ้นบ่เปิดสายเตื้อนะ แล้วมีหยังนี่ หึ โอ้ ชัดเจนจะดีเอ้ย โอ้ จะไปบอกแง้มหยังน่ะ ฮะ บ่ได้ถามนะ ยายพรนี่ลึกละ ลึกละ เออ ฟั่งโทรมาแต่หันเจเจโทรก็โทรเลยนี่ เจเจโทรว่าคลื่นสีขาวเกาะเน้อ อย่างวัดฝายหินเนี่ย อาตมาค่อนข้างจะมั่นใจ๋ว่าสัญญาณเปิ้น ท่านอาจ๋ารย์พระครูเปิ้นมอนิเตอร์อยู่ตลอดเนาะ ถ้าเสียงเบาเปิ้นก็ปรับเอา เสียงชัดเจนดี อ้าว แม่ยาย แม่ยาย แม่ยายพรโทรมา ก็มีกิจกรรมตี้นี่ เป๋นกิจกรรมบวช พรุ่งนี้จะมีก๋านบวงสรวงขุนน้ำ ขุนน้ำกวง ขุนน้ำแม่กวง ขุนน้ำแม่ลาวนะ ตึงสองขุนน้ำนะ ศรัทธา แล้วพรุ่งนี้ก็จะมีนายอำเภอสี่อำเภอเนาะ อำเภอเวียงป่าเป้า อำเภอดอยสะเก็ด อำเภอแม่ออน อำเภอสันกำแปง บ่ฮู้สันกำแปงมาก่อเนาะ ได้ใจ๊ประโยชน์ตวยกั๋น ก็จะมาร่วมในกิจกรรมนี้ตลอดเถิงเครือข่ายลุ่มน้ำต่างๆ ตี้มีอยู่ในพื้นที่ แล้วก็ตางป่าไม้ เจ้าหน้าที่อุทยานแห่งชาติ กลุ่มผู้ตี้ กลุ่มเครือข่ายต้นน้ำนะ โครงก๋านพระราชดำรินะ อันเนื่องมาจากพระราชดำริ ก็จะมาร่วมกิจกรรม พรุ่งนี้จะมีหลายหน่วยงาน โดยเฉพาะคณะสงฆ์นี้ก็จะมีคณะสงฆ์สามอำเภอเนาะ เป๋นหลักตี้จะมาร่วมกิจกรรม ดอยสะเก็ด แม่ออน แล้วก็เวียงป่าเป้า จะมาร่วมกิจกรรมกั๋นในวันพรุ่งนี้ นายอำเภอก็สามสี่อำเภอจะมาร่วมกิจกรรม ตลอดเถิงตางทหาร ปี้น้องทหารหาญ ก็จะมาร่วมกิจกรรม กิจกรรมในวันพรุ่งนี้นะ ต๋อนเจ๊าบวงสรวงเรียบร้อย ก็จะเข้าสู่พิธีก๋านเสวนา อู้จ๋าหารือกั๋นเรื่องความเป๋นมาเป๋นไปของธรรมชาติและสิ่งแวดล้อมบ้านเฮาต๋อนนี้ จากก๋านตี้เฮาอนุรักษ์ฮักษามา ในกลุ่มตี้เฮาจัดกิจกรรมร่วมกั๋นมา ก๋านบวชป่าก็ดี ก๋านสืบจะต๋าป่าก็ดี ก๋านสร้างฝายชะลอน้ำก็ดี ก๋านบริหารจัดก๋านในภาวะตี้ในช่วงของหมอกไฟป่านั้น เฮาได้ดำเนินก๋านผลเป๋นอย่างใดพ่องเนาะ แล้วก็ก๋านป่อยสัตว์เข้าไปคืนสู่ธรรมชาติทุกปี๋ ทุกปี๋ ต๋อนนี้ความคืบหน้า 24 ปี๋มาแล้ว สัตว์ตี้เฮาป่อยไปในป่านั้น ยังอยู่ดีมีสุขอยู่หรือไม่ มีคนได้ปบได้หัน ก็วันพรุ่งนี้เปิ้นก็จะมีก๋านเสวนากั๋น ได้อู้จ๋าหื้อข้อมูลต่างๆ ในกลุ่มเครือข่ายตี้เปิ้นมีก๋านประชุมกั๋นแล้ว แล้วก็มอบหมายหื้อผู้ตี้จะเสนอ เรียกว่าเป๋นก๋านสร้างความเข้าใจ๋กับผู้ตี้มาร่วมกิจกรรม แล้วก็ผู้ตี้มาร่วมกิจกรรมส่วนใหญ่นะ ก็จะเป๋นในพื้นที่ท้องถิ่นในพื้นที่ กำนัน ผู้ใหญ่บ้าน ในอำเภอดอยสะเก็ด อำเภอแม่ออน อำเภอเวียงป่าเป้า พร้อมกับคณะทำงานเกี่ยวกับธรรมชาติสิ่งแวดล้อมในพื้นที่ก็จะมาร่วมกิจกรรมกั๋น ภาคประชาชนต่างๆ การศึกษา โรงร่ำโรงเรียนต่างๆ เนาะ ในพื้นที่ก็จะปากั๋นมาร่วมกิจกรรมศรัทธา มากั๋นหลายหมู่หลายคณะนะ เป๋นก๋านยืนยันว่ากิจกรรมนี้บ่ได้ทำเฉพาะเป๋นเอกเทศ ทำใผทำมัน บ่ใจ้ เฮาทำกั๋นเป๋นทีม ทำกั๋นเป๋นกลุ่ม เป๋นเครือข่าย มันจะมีพลัง ประสานความร่วมไม้ร่วมมือ ทุกหน่วยงานทุกองค์กร ป่าไม้ก็มีส่วน ทหารก็มีส่วน โรงเรียนก็มีส่วน ผู้นำท้องที่ท้องถิ่นยิ่งมีส่วนใหญ่ ตึง อบต. ตึงเทศบาล แล้วก็ตึงกำนันผู้ใหญ่ทุกหมู่บ้าน เอากั๋นเป๋นกั๋นนะ เป๋นน้ำนึ่งใจ๋เดียวกั๋นในก๋านตี้จะอนุรักษ์ฮักษาขุนน้ำ ต้นน้ำของเฮานี้ บ่หื้อคนตี้บ่หวังดีต่างๆ เข้ามาทำลายต้นน้ำลำธาร ต้นไม้ ซึ่งเป๋นบ่อเกิดแห่งต้นน้ำลำธาร ในพื้นที่สองฟากฝั่ง ฝั่งไปตางเจียงใหม่ เรียกว่าแม่น้ำแม่กวง ฝั่งไปตางเวียงป่าเป้า จื้อว่าแม่น้ำแม่ลาว ตรงเนี้ยจุดตี้อยู่นี้ก็คือเป๋นขุนน้ำไปสองฝั่งเลยศรัทธา มีความจ๋ำเป๋นตี้จะต้องทำโครงก๋านอย่างนี้ เพื่อสร้างจิตสำนึกหื้อคนพื้นที่พื้นถิ่น หมู่เฮาได้หันตลอดคนรุ่นหลัง ชนรุ่นนี้หายกั๋นไป คนรุ่นหลังหันแบบอย่างตี้ดี เปิ้นก็จะได้ทำต่อเนื่องกั๋นไป ไปหน้า ปัจจุบันนี้หลายตี้หลายแห่งเฮาจะหันว่าตี้องค์กรภาคประชาชนกลุ่มเครือข่ายบ่เข้มแข็ง ต้นน้ำลำธารถูกทำลายกั๋นไป มีเข้าไปทำก๋านเกษตรอยู่บนเขาบนดอย ไปแย่งใจ๊น้ำตี้บนเขาบนดอยไปหมด ก็ทำหื้อคนตี้อยู่พื้นล่างของเฮา ในเมืองใหญ่ๆ ขาดแคลนน้ำ ใจ๊น้ำอุปโภคบริโภค เพราะว่าน้ำมันถูกตัดตอนเอาไปใจ๊ตางบนเสียหมด และป๋ายบ่ปอนี้ปริมาณน้ำก็น้อยลงไป เนื่องจากว่าป่าต้นน้ำลำธารถูกทำลาย ตัดแผ้วถางเปื้อจะปลูกพืชเศรษฐกิจต่างๆ เฮา อาตมาเดินทางจากลำปางมาเนาะ ผ่านตางแม่แจ่มนี้ ผ่านหลายจุดหลายพื้นตี้ ศรัทธาญาติโยม ตี้มีก๋านบุกรุกเข้าไปปลูกพืชเศรษฐกิจต่างๆ อันนั้นก็บางจุดพื้นตี้นี่เป๋นป่าตี้สมบูรณ์ แต่สงสารเสียดายต้นไม้ตี้ทำลายถูกตัดไป เพื่อจะขยายพื้นตี้ทำกิ๋นออกไป นี่ก็เป๋นเรื่องตี้น่าเป๋นห่วง แต่เป๋นตี้น่าสังเกตเหมือนกั๋น เข้ามาพื้นตี้ตำบลเทพเสด็จ ในพื้นตี้อำเภอดอยสะเก็ด ตลอดเส้นทางศรัทธา ป่าไม้อุดมสมบูรณ์มาก มีตี้บ้านก๋ำแปงหิน อาตมาถามว่า โอ้ อันนี้เป๋นป่าอนุรักษ์ เป๋นป่าพื้นตี้กา อันนี้เป๋นป่าตี้เปิ้นนั้นทำอันเป๋นพืชเศรษฐกิจนะ อาจ๋ารย์ว่า ปลูกอันกาแฟ ปลูกเมี่ยงนะ ตรงบนเนี่ยตี้หันต้นไม้สูงๆ ใหญ่ๆ นั่นว่า โอ้ ศรัทธาญาติโยม เป๋นของนักธุรกิจ เป๋นของนายทุน แต่รักษาต้นไม้ไว้ เปิ้นบ่ทำลาย เฮาก็ว่า ถ้ามีนายทุนอย่างอี้นักๆ ก็ดีเหมือนกั๋น เปิ้นบ่ได้ล้มต้นไม้ เปิ้นปลูกกาแฟ ปลูกหยังพอตี้จะได้กิ๋น แล้วเปิ้นฮักษาผืนป่าส่วนใหญ่เอาไว้หื้อคนตังหลายได้ใจ๊ประโยชน์ อันนี้ก็ต้องขอชื่นชมเนาะ สาธุก๋านกับใจ๋อันดีงาม เศรษฐีใจ๋บุญได้ทุนใจ๋ อาตมาเกยได้ยินเศรษฐีคนนึ่งมาสัมปทาน มันมีคนสัมปทานป่า ในประเทศ ในต่างประเทศ ประเทศอย่างจ๋ำคองโก หรือว่าอะหยังสักตี้นึ่ง เปิ้นไปสัมปทานป่าทั้งป่าเนี่ยศรัทธา เพื่อจะทำไม้ มีเศรษฐีคนนึ่งร่ำรวยมหาศาล ได้ไปซื้อบริษัทสัมปทานนั้น ไปซื้อบัตรสัมปทาน ไปซื้อบริษัทตี้เปิ้นสัมปทานไม้นั้น มาเป๋นของตั๋วเอง แล้วบ่ทำไม้ ก็คือซื้อเพื่อจะหื้อต้นไม้ตี้มีอยู่นั้นอยู่ต่อไป ไปซื้อบริษัทสัมปทานนั้น เขา บริษัทนั้นได้ก๋ำไรแน่นหนาว่ะ ตี้ไปสัมปทานนั้นนะ ได้ก๋ำไรจากบริษัทตี้ไปซื้อต่อนี้เยอะ แต่บริษัทตี้ซื้อต่อนี้ได้บุญมหาศาลเลย อาตมากึ๊ดว่าเศรษฐีใจ๋บุญนายทุนใจ๋ดีคนนี้นี่ เกิดมาทุกภพทุกชาติจะเป๋นคนใจ๋บุญสุนทรทานอย่างนี้ จะได้เป๋นเศรษฐี มหาเศรษฐีตี้โลกยอมรับทุกภพทุกชาติไป สถานก๋ารณ์ธรรมชาติสิ่งแวดล้อมของบ้านเฮาเมืองเฮาต๋อนนี้ ศรัทธาญาติโยมถูกทำลายไปเยอะนะ ป่าต้นน้ำอะหยังต่างๆ นี่ ป่าต้นน้ำ พื้นตี้ต้นน้ำลำธารของประเทศไทยเฮา โดยเฉพาะภาคเหนือนี่ ถูกทำลายไปเยอะมาก อี่ป้ออี่แม่เดินทางไปต่างจังหวัดไปหั้นไปนี่ก็คงจะหันเนาะ ดอยหมดเป๋นม่อนน่ะ โดยตี้ดอยตี้หมดไปเนี่ย บ่ใจ้ว่ามันมีต้นไม้นะ อดีตเดิมนี่ต้นไม้นี่ โตๆๆ อ้อมบ่จ๊อกก็มี แต่ว่ากลุ่มตี้ต้องก๋านขยายพื้นตี้ทำก๋านเกษตรเนี่ย มันบ่ได้สนใจ๋ เขาบ่ได้ฮักต้นไม้ ตัดทำลาย ใจ๊ยาพ่อง ใจ๊มีด ใจ๊มุย ใจ๊ขวาน ใจ๊เลื่อยพ่อง ตัดทำลายเปิ้น เผาทำลาย เสียหายไปเยอะนะ ศรัทธาญาติโยม บางพื้นตี้ตี้ประชาชนแล้วก็ผู้นำท้องตี้ท้องถิ่น กลุ่มต่างๆ บ่เข้มแข็ง กลุ่มหมู่นี้มันก็ทำลายเอา ทำลายเอา เขาหัวโล้นก็มีเกือบทุกตี้ทุกแห่ง แต่ตี้เจียงใหม่ของเฮาก็มีหลายตี้เนาะ เวียงป่าเป้า เจียงฮายก็มีหลายตี้ ตี้พระสงฆ์องค์สังฆเจ้าขันอาสามาเป๋นผู้นำ อย่างโครงก๋านกลุ่มลุ่มน้ำนี่ ลุ่มน้ำกวาง ลุ่มน้ำแม่ลาวนี่ ตุ๊ลุงท่านพระครูชลธารพิทักษ์ ตุ๊ลุงแดงของเฮานี้ได้ทำโครงก๋านนี้มาตั้งแต่ปี๋ 2534 เนาะ ถ้าจ๋ำบ่ผิดน่าจะเป๋น 2534 จ๋นมาฮอดปัจจุบันนี้ ก็ได้ทำกิจกรรมไปแล้ว 24 ครั้ง ศรัทธา 24 ครั้ง ทุกครั้งก็เกิดประโยชน์กับคนจ๋ำนวนมากเนาะ โครงก๋านนี้ทำมาตั้งแต่ปี๋ 2546 นะ วันตี้ 9 กรกฎาคม 2546 จ๋นมาเถิงวันนี้นะ ก็ถือว่าถ้าเป๋นคนก็เป๋นคนหนุ่มแล้วเนาะ ผ่านประสบการณ์ต่างๆ ในก๋านทำกิจกรรมนี้มาอย่างโชคโชน แล้วก็โครงก๋านก็ได้รับก๋านตอบรับจากประชาชนในพื้นตี้ มีกลุ่ม มีระเบียบของกลุ่ม มีกิจกรรม มีระเบียบของกลุ่มอะหยังถูกต้อง ทุกอย่างทุกประการ ทำกิจกรรม มีกิจกรรมตี้เป๋นเชิงประจักษ์เนาะ ทั้งส่งเสริมในของก๋าน ในเรื่องของอาชีพ อาชีพของคนตี้อยู่กับป่า เลี้ยงผึ้งก็ดี ทำจักสานก็ดี หลายๆ อย่างนะ ปลูกพืชเศรษฐกิจตี้บ่ต้องทำลายธรรมชาติ อย่างเช่น ปลูกกาแฟ ปลูกอะหยังต่างๆ นี้ บ่ได้ทำลายธรรมชาติสิ่งแวดล้อมต่างๆ ทำแหล่งท่องเที่ยวนะ พื้นตี้ต๋ำบลเทพเสด็จ ดอยสะเก็ด อย่างหมู่นี้เป๋นแม่กำปองเนี่ย หลายตี้หลายแห่งเป๋นสถานตี้ท่องเที่ยวตี้ขึ้นจื้อของจังหวัดเจียงใหม่ ก็อยู่ในพื้นตี้ของอำเภอดอยสะเก็ด อำเภอแม่ออน สถานีก็เกิดจากก๋านตี้พระสงฆ์องค์สังฆเจ้านะ เป๋นตั๋วตั้งตั๋วตี เป๋นผู้ตี้เคลื่อนงานในด้านนี้ โดยก๋านเป๋นหลักสำคัญหื้อผู้นำท้องตี้ท้องถิ่น องค์กรต่างๆ มาสานพลังร่วมไม้ร่วมมือกั๋น โครงก๋านนี้อาตมาว่าถ้าบ่มีพระสงฆ์องค์สังฆเจ้านำก็คงหายไปแล้วเนาะ เพราะโครงก๋านตี้ทำโดยท้องตี้ท้องถิ่นต่างๆ นี้ส่วนใหญ่นี้มันบ่ค่อยต่อเนื่อง มีนโยบายใหม่มาก็ทำเหียที ถ้ามีนโย บายก็หายไปอะ แต่นี้ก็ทำกั๋นสืบมาเป๋น 24 ปี๋นี้ก็ถือว่าบ่ธรรมดา ทั้งนี้ทั้งนั้นก็คงยกผลประโยชน์หื้อกับผู้ลุ่มผู้ใจ๊น้ำเนาะ ในพื้นที่ในจังหวัดเจียงใหม่ของเฮา ในพื้นที่ดอยสะเก็ดของเฮา ตี้ได้ใจ๊น้ำในขุนน้ำแม่กวงและขุนน้ำแม่ลาวตี้ไปตางฝั่งเจียงฮาย คุณงามความดีนี้ก็เกิดจากครูบาอาจ๋ารย์ของเฮาเป๋นผู้ตี้มีวิสัยทัศน์ มีความมั่นคงในก๋านพัฒนารอบด้าน ตุ๊ลุงแดงนี่ถือว่าเป๋นแบบอย่างของพระสงฆ์นักพัฒนาทุกด้านศรัทธา โครงสร้างสาธารณูปโภคต่างๆ วัดวาอารามต่างๆ ในพื้นที่เปิ้นอยู่ในพื้นที่ในดอยสะเก็ดก็ดี ตางแม่ออยก็ดี ตางกระทั่งในพื้นที่ของ หันว่าไปจ้วยแผวตางแม่แตง ไปแถวแม่ริมปู้นน่ะ เนี่ยคือตุ๊ลุงตี้เปิ้นทำงาน เอาจริงเอาจังในก๋านทำงานตลอดชีวิตตี้ผ่านมา เป๋นพระสงฆ์ตี้ถือว่าทำงานด้านสาธารณสงเคราะห์ได้ดีรูปนึ่งในประเทศไทยของเฮา อาตมาก็มีโอกาสมาได้ฮู้จักมักคุ้นกับตุ๊ลุงหันปฏิปทา ก็ได้มาเป๋นลูกศิษย์ลูกหามาจ้วยก๋านจ้วยงานเท่าตี้จะจ้วยได้ วันพรุ่งนี้ก็จะทำหน้าตี้ถ่ายทอดเสียงไปตางคลื่นสีขาว เดี๋ยวเจอกั๋นกับต้านอาจ๋ารย์พระครูสมุห์ วิสุวัฒน์ วโจ ในวันพรุ่งนี้ถ้าเปิ้นบ่มีกิจกรรมหยังตี้ถ่ายทอดสดตางเจียงใหม่ ก็ขอเมตต๋าเปิ้นได้เกาะสัญญาณจากสถานทำกิจกรรมตี้ดอยนางแก้วตี้นี่ ในโครงก๋านบวชป่าสืบจะต๋า ป่าสืบจะต๋า ตี้ขุนน้ำแม่กวง ตี้ลุ่มน้ำแม่กวง และลุ่มน้ำแม่ลาว ขุน ณ บริเวณดอยนางแก้วเนาะ ลำปางก็จะแจ้งหื้อกับช่างเทคนิคน้องนัท น้องแอมได้จ้วยดูแลเกาะสัญญาณตี้อาตมาภาพจะได้ถ่ายทอดตี้นี่ เวลาถ่ายทอดก็น่าจะเป๋นประมาณ 9 นาฬิกาเป๋นต้นไปเนาะศรัทธา ช่วงเจ๊าๆ นั้นยังมีรายก๋านตี้ครูบาอาจ๋ารย์เปิ้นจัดอยู่ก็เปิ้นต๋ามปกติไป แต่ว่าช่วงพิธีก๋านประมาณ 9 นาฬิกา ตี้เริ่มมีก๋านอู้จ๋าเสวนากั๋น ก็จะเกาะสัญญาณไปหื้อศรัทธาญาติโยมปี้น้องหมู่เฮาได้ฟังบ้านตังจองเนาะ ก็ฝาก วันนี้พอดีมีคลื่นสีขาวเข้ามา ได้เข้ามาฟังรายก๋านตวยเนาะ แต่ว่าวันก่อนอาตมาปรารภเถิงตี้จะทำโครงก๋านขยะบุญ ขยะบุญเนาะ ขยะรีไซเคิล ขยะบุญตั้ง เพื่อสนับสนุนก๋องทุนเผยแผ่ จ้วยเหลือสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮา ซึ่งได้อู้จ๋าในรายก๋านไป ปรากฏว่าศรัทธาตังหลาย โอ้ ได้ตอบฮับมานัก บางคนก็บอกว่าทีวีก็มี ตู้เย็นก็มี เก่าตี้บ่ได้ใจ๊ ต้านอาจ๋ารย์มาเอาได้เลยนะ อันนี้ก็แจ้งหื้อศรัทธาญาติโยมตังหลายได้ฮับทราบเนาะ อาตมาคิดว่าโครงก๋านนี้มันจะมีประโยชน์หลายด้าน ศรัทธาญาติโยมบางคนนี่ โอ้ ของ คือของต่างๆ ตี้เป๋นขยะนี่บ่อยากจะคัดแยก อันใดเป๋นอันใด อู้ จ้างมันเต๊อะ เอาตวยกั๋นหมด หื้อตางอันรถขยะเก็บเอาไปนะ บ่เก็บบ่แยกสักอย่าง ต๋อนนี้นะ ถ้าศรัทธาอยากจะได้บุญจากก๋านแยกขยะ ตางอาตมาภาพและก็ตางวัดบรรพตสถิต สถานีวิทยุเครือข่ายคลื่นสีขาวจังหวัดลำปาง ทำโครงก๋านขยะบุญ ก๋องทุนจ้วยเหลือสถานีวิทยุนะ โดยก๋านบริจาคขยะตี้ ของบ่ถือว่าเป๋นขยะก็ได้ ของตี้ศรัทธาบ่ใจ๊แล้ว หรือว่าจะเป๋นของเหลือใจ๊ตี้ศรัทธา อย่างขวดน้ำ เฮาดื่มแล้ว เฮาบ่ได้ใจ๊แล้ว อันนี้ก็ถือว่าเป๋นของตี้ใจ๊แล้ว ซึ่งสามารถเอาไปรีไซเคิลนะ เอาไปขายกับโรงตี้เปิ้นฮับซื้อขยะรีไซเคิลนั้น เปิ้นก็ฮับซื้อ ศรัทธาญาติโยมตี้ป้อแม่ตี้มีของพวกนี้เนาะ โอ้ เก็บไว้เมินแล้ว อาจ๋ารย์จะขายหื้อใผก็เสียดายมัน ต๋อนนี้มีโครงก๋านขยะบุญ ก๋องทุนจ้วยเหลือสถานีวิทยุ อาตมาบ่ได้กึ๊ดแค่สถานีวิทยุวัดบรรพตสถิตเนาะ เพราะว่าเฮามีสถานีวิทยุในเครือข่าย ตี้ อย่างเช่นตี้อาจ๋ารย์พระครูได้ดูแลอยู่ตี้วัดห้วยตองสัก ก็ซ่อมโน่นโดยก็ซ่อมนี้นะ ต้องใจ๊ปัจจัย ก็กึ๊ดว่าถ้าวันนึ่งเฮาดำเนินกิจกรรมโครงก๋านนี้เป๋นได้ดี ก็จะได้นำปัจจัยนั้นมาจ้วยบำรุงนี้ทุกสถานีในเครือข่ายของเฮา อาตมากึ๊ดว่าพลังบุญพลังความจ้วยเหลือของศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย คนเล็กคนน้อย คนเล็ก จะทำหื้อโครงก๋านขยะบุญก๋องทุนจ้วยเหลือสถานีวิทยุนี้เป๋นไปได้ในตี้สุดเนาะ เอาละ ศรัทธาได้อู้จ๋ามาเป๋นระยะเวลาปอสมควรแล้ว ก็จะปั๋นเวลาหื้อศรัทธาได้โทรเข้ามาพ่องเนาะ เหลือเวลาแหมสัก 8 นาที เบอร์โทร 0808844173 เนาะ 0808844173 อ่ะ โทรเข้ามา ผลก๋านฮับฟัง ได้ยินเสียงรถชัดเจนดีก่อ ได้ยินเสียงแมงออบๆ แอบๆ ก่อ บรรยากาศเป๋นอย่างใดพ่อง ศรัทธาโทรมาอู้มาจ๋ากั๋นได้เนาะ ถวายความเคารพครับตุ๊ลุง นมัสการครับ เสียงดาวเสียงแจ๋วเลย อ๋อ เสียงแจ๋วเลยเนาะ ครับ ฝนไม่ตกเนาะเชียงดาว วิทยุนี่ดีครับ แจ๋วเลยวันนี้ โอ้ สาธุ แสดงว่าอากาศปลอดโปร่งเนาะตุ๊ลุงเนาะ ครับผม ขอบคุณครับตุ๊ลุง ตุ๊ลุงนี่มาเร็วไปเร็ว เจริญปอน เจ้า กราบนมัสการเจ้าพระมหา เจ้าอี่แม่ เจ้า ชัดเจนดีเจ้า เอา ตังใดก่อนี่ โอ้ ยายเวทเจ้า ฮะ บ้านหนอง ยายเวทเจ้า บ้านหนองหวายเจ้า อ๋อ แม่เวทบ้านหนองหวายเนาะ เจ้า แม่เวทยามาสัก เจ้า อ๋อ แม่นิเวศยามาสัก โอ้ น่ากะว่าลืมไปแล้วนี่ อัน พอดีเปลี่ยนโทรศัพท์ใหม่ เปลี่ยนโทรศัพท์ใหม่แล้วก็คนโทรมามันบ่ขึ้นเบอร์อี่แม่ บ่ขึ้นจื้อ เลยถามย้อนมาว่าแม่นเสียงอี่แม่ก่อใจ้อะ เจ้า เจ้า แล้วก็ไลน์มีอยู่ก่อเจ้า ไลน์ของอี่แม่น่าจะมีอยู่ อี่แม่บ่ได้ส่งหยังมาแหมเดียว ก็น่าส่งมาหั้นก็บ่ตอบ โอ้ มันลังหายไปเหียกะ เดี๋ยวผ่อก่อนเน่อ มันไปอยู่เครื่องเก่าเหีย เจ้า ชัดเจนดีเจ้า เป๋นก๋ำลังใจ๋มาหาเจ้า สาธุเจ้าแม่ ได้อย่างละท่านก็บ่ตอบเลยเจ้า โอ้ แสดงว่าหายไปละอัน มัน ทำมาใหม่ เจ้า อี่แม่ เดี๋ยวกอกไปผ่อก่อนเน่อ เจ้า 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 สาธุ เจ้า เจ้าแม่ เจ้า แม่นิเวศยามมาหายกั๋นไปเมิน เจริญปอนแม่น้อมสุภาวงศ์ เจ้า อยู่ดอยนางแก้วกา มาเน่อ วันพูกเน่อ เจ้า บ่ได้ปเดียวเอ้ย ฝนตกก่อ มันตกแม่ มันตกอะ มันหื้อตกแต่คืนนี้ วันพูกก็หื้อตกจ้ะ ตอนแรกก่อเจ้า มันตก ตุ๊ลุงเปิ้นมันหื้อตก เปิ้นขอ 3 วัน อ๋อ มันตกเวียงหนองล่องไว้เนาะ เจ้า เจ้า สาธุเจ้าแม่ รักษาเจ้า พอดี พอดีตี้เวียงหนองนี่เปิ้นไคเคิลนะ อ๋อ เอา อันเปิ้นมีก็ทำตวยเปิ้นเต้านั้นเน่อ เรียบร้อย ถ้าจะปั่นตังเพศก็ดีเน่อ ถ้าจะปั่นตังเพศก็ได้ แม่ครูอาลีพันธ์ เจ้าแม่ย่า ดอยนางแก้วค่ะลูก เจ้าแม่ ตี้หน้าศาลแม่นางแก้วนี่แม่ โอ้ บ้านแม่ฝนตกขนาดนั้นก่อลูกเอ้ย ตังเพศมันหื้อตก แต่ตังปู๊นหนักอุ่นจุน แต่กี้อยู่ดอยนางแก้ว ผ่อไปตังปู๊นน่ะ อะไรเนาะ เจ้า เนาะ เจ้า เป๋นหยังแม่ หลายๆ คนก่อลูก อยู่ตวยตุ๊ลุงเหีย ก็ไอ้เบิ่มเหียน่ะ สามคนน่ะ อยู่บนนี่แม่ อ๋อ แมงนั่นแต่บ่มีล่ะ แมงนั่นก็มีอยู่ แต่เฮาใส่ใจ๋ยากั๋นนั่นนี่แม่ ทายาไว้ละ ปัวนะแม่เอ้ย ปัวครบหูครบต๋าน่ะเนาะ จ้า จ้า ใจ๋เย็นเน่อลูกเน่อ สาธุเจ้าแม่ สาธุเจ้า เจ้า เจ้า อันนี้น้องก็มา อ๋อ ดีก่ะ เพราะว่าวันพูกแม่จะต้องไปเจาะเลือดตี้โรงพยาบาล อ๋อ สาธุแม่ ปลอดภัยเน่อ จ้า สาธุเจ้า เจ้า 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 เอา เจ้าละ เอา แม่อมร แม่สุแก้วล่ะ อ๋อ เอา กลับมาแสนเน่อ ลูกวัดทุ่งโป่งลงมาแล้วแต่ มาแต่เจ๊าแล้วแม่ เจ้า แม่ แม่ดอยนางแก้วเนาะ เจ้าแม่ เจ้า ผ่อตางไลฟ์สดนี่มันสะลึมสะลือ มันบ่ค่อยแจ้งเนาะ บ่แจ้ง ไฟมันมีนักแม่ มันเป๋นอะหุอะหุ่มเนาะ เออ น่ากา เออ เออ น่า ถ้าหันหยังวับๆ ก็แล้วแต่เน่อ เจ้า รถกับข้าวจอดเป๋นเตื้อเป๋นเตื้อ เจ้า อี เจ้า สาธุเจ้า ติดต๋ามอยู่เด้อเจ้า สาธุค่ะ สาธุ สาธุเด้อเจ้าเด้อ เจริญปอนแม่อมร ไหว้สาต้านพระมหา เดี๋ยวนี้อยู่ดอยนางแก้วอีก เจ้า พุกเน่อ แม่แอวเน่อ โอ้ ชัดเจนจะดี เออ แม่ไป บ่าเดี่ยวนี้นะ เจ้า โอ้ เดินเหินไหนไก๋ก็ว่าใค่ลุกมันเจ็บอะ โอ้ โอ้ย โอ้ เตียวก่องไปเหียละ หลังก่องไปเหียละ คนงามก๋ายเป๋นหลังก่องเหียแล้ว เออ เจ้า แต่ก็อยู่บ้านก็ได้ทำบุญทุกวัน เพราะอัน ดีแล้ว ดีแล้ว บาตรเนาะ เจ้าแม่ ตี้เปิ้นอยู่สถานธรรมนี่เปิ้นก็มาบิณฑบาตทุกวัน แม่ก็ได้ใส่ทุกวัน ดีละ ดีละ เจ้า สาธุเจ้า เจ้า ก๋ำลังใจ๋ต้านอยู่เน่อ อยู่บนดอยสามต๋นอี้ สาธุเจ้าแม่ เออ เจ้า เจริญปอนแม่ย่านวล ว่ายัง เจ้า ลุงสับปะรดศรีละนี่หา เออ นั่น เออ เป๋นหยัง เป๋นหยัง เดี๋ยวมีโอกาสไปแหมอยู่ วันหน้ามาเอาใหม่เนาะ เจ้าแม่ เจ้า ฝนตกเฮ้ยเพ่นะ เออ เพ่มมาจ้ะ ตุ๊ลุงว่าขอ 3 วันก่อนดีกว่า เออ จะมา เออ เออ พูดมีงานต้องตกอะ ขอตะวาวันนี้วันพูกแหมเผื่อเข้าต๋อน จะขอแต่ขอว่า 3 วันกั๋นนะ 3 วันห้วยเพียวควายอยู่ เออ เนาะ เออ แต่ล่างค่ะ เออ สาธุได้แม่เน่อ ขอบคุณ ขอบคุณแม่ย่านวลยอดคำปานเนาะ รถก็ไก๋ๆ มาแต๊นแต๊นเนี่ย ศรัทธาเปิ้นจะบีบหื้อแม่นางแก้วนะ สวัสดีครับ อิมหูเนาะ ฝนจะไปตกเน่อวันนะ อาตมานอนตังลุ่ม นอนในเต็นท์ ถ้าฝนตกน้ำมันจะล่วงลงมาตังลุ่มเนี่ย อ่ะ เนาะ ศรัทธาญาติโยมก็ขอขอบคุณทุกคนเน่อ มีหลายคนหลายท่านแจ้งความประสงค์จำนงหมายจะร่วมโครงการนี้ บางพ่อง โอ้ แม่เก็บขวดไว้หื้อได้แน่นหนาแล้วนะอาจ๋ารย์ว่ะ เออ เก็บขวด บางพ่อง โอ้ อันตู้เย็นเก่าอี่แม่ก็มีนี่เน่ออาจ๋ารย์นะ ตู้เย็นเก่า ทีวี เอาก็เอาหมดอะ ศรัทธา อันใดตี้เอาไปรีไซเคิลได้นะ เจริญปอน 9231 เจ้า สวัสดีแม่มหา เจ้าแม่ ตะคืนเปิ้นอู้เรื่องขยะ โอ้ เข้าใจ๋ดีหอ โอ้ ดีกะ ดีแต๊ๆ ยังบ่ตันหยังหอมมาโละๆ แล้วเนี่ย เออ นั่นๆๆ เนาะ มันอัน เออ จะน้อยจะอู้ไปเลยนะ เออ นั่นน่ะเด้อ เนี่ย ถ้ามันได้มาก็จะได้จ้วยกั๋นเนาะ เจ้า เจ้า อุ้ย ชอบใจ๋ เออ เข้าใจ๋ดีแต๊ๆ เลย อ๋อ อ๋อ ดีละ ดีละ จ้วยก๋ำจัดขยะตวย จ้วยหื้อศรัทธาได้บุญตวย เจ้า เจ้า จะมีอุ้ยไปส่งสิพันเลยเจ้า สาธุเจ้า เจ้า เจ้า เข้าใจ๋ดีแต๊ๆ ท่านมหาลัย เออ สาธุค่ะ อ่ะ ศรัทธาญาติโยม แม่อุ๊ยบ้านห้องนะ เข้าใจ๋ดีแต๊นะ ก็จะได้เอาคืนสู่นั่นแหละ ถ้าโครงก๋านมันไปได้ดี มีเงินหมุนเวียนเพียงพอ เฮาก็จะได้ดูแลกั๋นหลายอย่าง คนเฒ่าคนแก่บางคนลำบากห้องน้ำห้องท่า ถ้าบ้านช่องห้องหอบ่เรียบร้อยอ่ะ ก็จะได้ไปจ้วยกั๋นดูแล เจริญปอนแม่ย่าแก้ว กันทะวาง ไหว้สาเด้อ ฟังอยู่เด้อ อ้าว ฟังอยู่เน่อ ฟังอยู่กับพระเอกเน่อ เจ้า มีดอยนางแก้วนะ มีดอยแก้ว อนุโมทนาบุญเด้อ สาธุ เอาหื้ออี่แม่หมดนะ เออ แล้วต๋อนนี้ฝนตก โอ้ ตางเพ่ตุ๊ลุงเปิ้นหื้อตกแต่ว่า อ๋อ ฝนตกนักบ่นักแล้วนะ เออ เนาะ ใจ้ ใจ้ ได้ยินเสียง แล้วคืนนี้ว่าจะโทรให้บัดก่อน อ้าว เจ้าอี่แม่ อนุโมทนาตวยเด้อ สาธุเจ้าแม่ย่า ไหว้สาเด้อ สาธุค่ะ ปี้น้องน้ำลัดจอมตองเต้นเน่อ ไปเถิงลูกหลานของแม่ดีนารัตตะนะ จะใดก็โทรเข้ามาเบอร์โทรนี้จิม 0808844173 เน่อ แม่ดวงดีนารัตตะ ของเปิ้น แม่ดวงดีนั้นได้เสียชีวิตไปเมินละ 2 ปี๋แล้วกั๋น ก็จะทำบุญ 100 วัน บ่ใจ้ 100 วัน ก็ทำบุญครบรอบกี่ปี๋บ่ฮู้นะ เร็วๆ ในปี๋นี้ ก็เปิ้นบอกไว้ละ อาตมาลืมไปวันตี้เต้าใด ถ้าลูกหลานแม่อุ๊ยดวงดี นารัตตะฟังอยู่ หรือว่าศรัทธาปี้น้องตางน้ำรัดจอมตองฟังอยู่ เปิ้นโทรเข้ามาเบอร์นี้จิ 0808844173 จะได้ไปร่วมบุญตวยเปิ้น ขอบคุณทุกคนตี้ติดต๋ามตางไลฟ์สด ตางเฟซบุ๊กไลฟ์ ไลฟ์สดเนาะ ขอบคุณ แล้วก็ตี้ติดต๋ามตางสถานีวิทยุทุกสถานี ขอขอบคุณอนุโมทนาบุญหื้อศรัทธาต้านเจ้าตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืนนะ มั่งมูลตุ้นเต้า เฮียะปันมาหาปันได้ เดินตางขึ้นเหนือล่องใต้ ต้องใก้เตียวไก๋ ก็ขอหื้อศรัทธาอี่ป้ออี่แม่ได้ปลอดภัยในทุกเส้นตางเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อ้าว ฮับสายต่อไปเลย เจริญปอน เจ้า กราบไหว้สาเจ้า เจ้า ข้าเจ้าอยู่สันทรายสายเก่านี่นะ สายแม่โจ้นะ สันทรายสายแม่โจ้เนาะ เจ้า ถ้าจ๋ายฟังเนี่ย มันมีอันปั๊มน้ำนะ ฟังก่อนเด้อ ปั๊มน้ำตั๋วนึ่งนะ แล้วก็มันมีปั๊มของโอ่ง มันก็ตำบลมันดูดขึ้นเป๋นบ่อ เจ้าแม่ นึ่งอันเนาะ แล้วก็มีเสาแก๊สตี้มันเป๋นตั๋ว แล้วถังมันก็นึ่งอัน เจ้าแม่ แล้วก็อันอย่างก็ โทรทัศน์นึ่งเครื่อง แล้วก็ไอ้ต้นดำน้อยตี้มันจะเอานะ ตี้อยู่ไปอยู่มาน่ะ เจ้าแม่ อัน แล้วก็หนังสือพระช่วยของยาย ยายตี้เปิ้นเสียไปแล้วน่ะ เจ้าแม่ ในอันเป๋นกล่อง แล้วว่าบ่ใค่เอาหื้อเปิ้นหมู่ เอาอินดูพระหุบพระหุบเจ้าจ้ะ โอ้ เจ้าแม่ แล้วก็หนังสือ ปวส หลานเจ้านะ แล้วก็ พวกเรานี่ ถ้าว่าพระอาจารย์มา อันนี้โทรบอกข้าเจ้ากำ ข้าเจ้าสุธิดาเจ้า จื้อหยังก็ สุธิดา สุธิดาเนาะ เบอร์เนี้ยเนาะ อยู่สันทรายสายเก่าเนาะ เจ้า เจ้า ถ้าสมมุติว่าพระอาจารย์มาเจ้า นี่ฮะ เจ้าเป๋นโทรย้อนไปเด้อ เพราะพระอาจารย์ เจ้า ข้าเจ้าอยู่หลังสองคน นี่บ้านหนองกำลัง บ้านเก่าเนี่ย บ้านใหม่เนี่ย บ้านจะเนี่ย พระอาจารย์ พระบ้านแบบดูแลก็เฒ่าปานนี้เลยเนาะ เออ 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 มันเมินแล้วอะเนาะ เออ จ้ะ พระอาจารย์มาบอกก่อน แล้วก็อันไหนตี้จะเอาไป หรือว่าจะได้ พระอาจารย์ เออ เนาะ อันใดตี้เอาไปซ่อมแล้วก็ใจ๊ประโยชน์ได้ก็เอาไปใจ๊ อันใดตี้เอาไปทำแกะถอดมาเป๋นของ เป๋นอย่าง ก็เอาไปทำต๋ามนั้นเนาะ เดี๋ยวจะขึ้นมาก็เนาะ จะขึ้นมาอยู่วันตี้ 14 เนาะ งานตี้อันแม่ฮ้องไคร้ ถ้าจะช่วงนั้นเนี่ยแม่ ถ้าขึ้นมาก็จะแวะไปหาแม่ตวย จ้ะ ผมว่าแต่ก่อน เพราะว่าเจ้าตี้ปั๊มน้ำนี่นะ มันติดหั้นอยู่ มันไม่ตัดเตื้อ เป๋นหยัง มีขยมเนี่ยได้อยู่ อันตี้ อันนั้นจะเป๋นตี้อยู่ของน้องบ่าวนะเนาะ เออ แล้วก็มีตี้นอนทับ ตี้นอนแบบเก่าตี้มันพับๆ น่ะ แล้วก็มีสาม จ้ะ แล้วก็พูดดีไหว ไอ้ปั๊มน้ำนี่ไปไหนก็บ่ได้ เออ เขามาขอ เออ เขามาขอ สมชื่อ ขอชื่อจะไปขาย จะไปเฝ้า เออ ตี้ใส่บ้านน่ะ เออ นะ เจ้ามันมีแล้ว เออ เออ สาธุ สาธุ เจ้า เจ้า เออ ปวดเสียเจ้า สาธุค่ะ กราบไหว้สาเจ้า เจ้า ได้นี่แหมเจ้า เอาละเน่อ ศรัทธาญาติโยม เวลาหมดแล้วเนาะ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นกู้คู่กู้คน